কিছু দিদি পঞ্জা ঠেও ছু উন ছুকে উন নে দিদি কস্তু তৈয়া সারে ঢাকা চাই অজে মাসা কছে কে মিনে সের পঞ্জা ঠানে দিব হা নি মাসেন তো পঞ্জা হ ছজু পঞ্জা ঠাবলে গুলি টাইম লাগে দিদি ছজু পঞ্জা ঠাতে লাগে দিদি एक डेढ घन्टा एक डेढ घन्टा छजु ठाफु छपा निमेसिया छजु जुलो छजु पन्ध्र गुली टोले दिदी ए पचास रुपियाँ अनि पचास रुपियाँ गुली छिटो प्रफिट गुली दाइले नाफा कसले आयो छिटो ज्याला गुली दाइले ज्याला एक जोडी पचास रुपियाँ ज्याला তাহলে মি বেলে গুড়ি নিয়ে বেলে নিচে গোজ উঠায় হলে দিদি না ছুটি না আচ্ছা শোভা হস্ত নিবাদ দিদি।